저기는 누구네게지? 뽀로로, 이게는 누구네게야? 못 알아보겠어야지. 누구네겐데? 우리 황토잖아, 황토. 진짜? 한 달 만에 이렇게나 큰 거야? 응. 되게 많이 바뀌었지. 근데 조금 작아진 것 같다. 맞아. 크면서 왜 다이어트를 했나봐. 엥? 요즘에 하루 겁나 잘 먹는다고 했잖아. 몰라, 저거부터 안 먹기 시작했어. 그러면 이렇게 살이 쭉 빠졌어. 눈도 됐다 크고. 크랑 짖지 마라, 크랑. 귀여워. 안녕, 거야. 루피, 얼굴이 웃겨서 뒤로 숨었나봐, 크랑. 난 예쁘지, 황토야? 루피 티가 더 못생겼나봐, 크랑. 너는? 포비는 엄청 좋아하나봐, 크랑. 포비 좋겠다. 나도 황토랑 이렇게 친해지고 싶은데. 아무튼 뽀로로, 우리 같이 놀래? 그래. 맞아. 진짜 그랬지. 야, 진짜 신기하다. 그러게. 정말 신기하다. 엄청 오래된 것 같은데. 루피, 근데 왜 나를 보고 있어? 아무것도 아니야. 갑자기 배가. 자, 얘들아, 나 화장실 좀 다녀올게. 황토 좀 돌봐줘. 응. 아이고, 변변. 시원하다. 진짜 크라? 진짜로. 야, 진짜 신기하다. 근데 뽀로로 왜 이렇게 안 오냐? 뽀로로 변기에서 똥 쌌나 보지. 똥 쌌다구나. 우리 내가 일단 이거 돌려줄게. 잠깐만, 얘들아. 황토 어디 갔어? 근데 어떻게 알아? 야, 황토 뽀로로가 잘 돌봐달라 그랬잖아. 크랑. 얘들아, 크랑. 있잖아. 크게. 우리 이거 크랑 안 돌아. 목줄도 안 했다, 크랑. 야, 어떻게 빨리 찾으러 가봐, 그럼. 내가 도와줄게. 근데 크랑. 나는 체력이 부족해서 너네가 관여해주면 안 될까, 크랑? 다 같이? 얘들아, 나 똥 싸고 나왔어. 왜 그래? 황토는 어딨어? 크랑, 크랑, 그게 있잖아. 황토는 집에 있어, 크랑. 그래? 그럼 우리 집에 가자. 그게 아니라, 황토가 거기서 똥 싸고 있어. 그 똥을 치워줘야지. 그럼 내가 치워줬다, 그럼. 그게 아니라, 뽀로로. 황토가 갑자기 없어졌어. 미안해. 지켜주지 못해서. 포비 갑자기 왜 그래? 우리가 찾는 거 도와줄게, 뽀로로. 왜 그래? 진짜 나한테 허리 디스크가 있지만 뽀로로를 살리기 위해서. 어디 가지? 일단 병원에 가보는 게 좋지 않을까? 내 말이 그 말이야. 일단 가자. 뽀로로 괜찮아? 뽀로로. 황토를 찾아줘. 알았어, 나도 지금 가볼게. 황토 크랑. 황토 어딨어? 야! 어딨어, 황토? 일로 와. 뿡뿡.
가야 될 것 같은데. 그럼. 어떡해. 야, 이거, 어떡하지? 우리 일단 네가 빨리 들어와. 황토야, 너는 괜찮니? 일단 패티한테 맡길게, 황토를. 패티, 네가 일단 황토를 데리고 일단 가. 내가 뽀로로. 병원 데려가, 병원. 알았어. 뽀로로 바로 옆에.